1월 16일 서종 아침 정원입니다. 벽난로에 불꽃이 활활 타오릅니다. 의자를 당겨 벽난로 가까이에 다가갑니다. 따스한 온기가 서서히 온몸에 스며듭니다. 생각을 비우고 의자에 기대어 춤추는 불꽃을 조용히 바라봅니다. 정열적으로 타는 불꽃. 어느덧 마음은 불꽃과 하나 되어 춤을 춥니다. 따스한 온기에 나른하던 몸이 생동하기 시작합니다. 불길이 강할수록 그의 운이 좋다고 믿던 달빛 태우기. 어릴 적 깡통에 숯불을 넣어 돌리던 쥐불놀이 생각이 납니다. 이 장면 하면 오줌 싼다는데 추운 겨울, 고요한 전원, 불멍을 때립니다. 서종 아침 정원, 불쾌한 아침입니다.